సుధాకర్ రెడ్డి గారు నమస్తే సార్. నమస్తే అండి. సార్ అంటే మీరు ఇన్ని రాజకీయ విశ్లేషణలు చేస్తారో మీరు అంతే స్ట్రాంగ్ గా మానసిక విశ్లేషణలు కూడా చేస్తారు. సో దాన్ని దృష్టిలో పెట్టుకొని నేను ఈ టాపిక్ మీ ముందుకు తీసుకొద్దాం అనుకున్నాను సార్. అంటే జనరల్ గా మనం చాలా సార్లు నుంచి చూస్తా ఉన్నాము, ఎవరన్నా ఒక అమ్మాయి ప్రేమించకపోతే ఆ అమ్మాయిని ఆ అబ్బాయి ఎన్ని విధాలైనా సరే హెరాస్ చేయటం, అంటే మొహాన యాసిడ్ పోయటం కానీ లేకపోతే ఒక్కోసారి చంపేయటం కానీ అలాంటి కొన్ని సంఘటనలు మనం చరిత్రలో చూసాం. కానీ నిన్న ఊరు నాకు గుర్తులేదు, ఒక అమ్మాయి అబ్బాయి తనని వదిలేశాడని వేరే అమ్మాయిని ప్రేమిస్తున్నాడు, పెళ్లి చేసుకుంటున్నాడని చెప్పి రాత్రిపూట వెళ్ళి ఆ అబ్బాయి ఇంటికి వెళ్ళి ఇంకో అబ్బాయితో సహాయంతో ఆ అబ్బాయిని బిల్డింగ్ మీద కత్తిపేటతో నరికేసి చంపేసింది. అంటే అమ్మాయిల్ని మనం చాలా మటుకు సున్నితంగా చూస్తూ ఉంటాం, అంటే గారాభంగా పెంచుతాం, చాలా సున్నితంగా చూస్తాము, ప్రకృతిలో కూడా మనం చాలా ఇంపార్టెన్స్ ఇస్తాం అమ్మాయిలకి. అలాంటి అమ్మాయిల్లో కూడా ఇంత క్రూరత్వం వస్తుంటే అసలు మన సమాజం ఎటుపోతుంది సార్? దీని గురించి మీ విశ్లేషణ ఏంటి? సరే, ఇక్కడ అబ్బాయి అమ్మాయి లేదా పురుషుడు స్త్రీ అనేది సమస్య కాదండి. వ్యక్తిత్వం, వ్యక్తిలో ఉన్న విపరీత ధోరణి లేదా మానసిక సమస్యలు కారణం. ఇప్పుడు పురుషుల్లో శారీరక సామర్థ్యం ఎక్కువ బలం ఉంటుంది. సమాజంలో మన సమాజంలో స్వేచ్ఛ, ఎక్కడన్నా తిరగడానికి, ఒంటరిగా తిరగడానికి, ఏమైనా చేయడానికి అవకాశాలు ఉంటాయి. కాబట్టి వాళ్ళల్లో ఉన్న విపరీత ధోరణి లేదా ప్రకోపించే మానసిక ఉద్వేగాలని సులభంగా ప్రదర్శించే అవకాశాలు ఉన్నాయి. మహిళలకి ఆ బాధ, కోపం, కసి ఉన్నా కూడా ప్రదర్శించే అవకాశాలు లేదు కాబట్టి ఉంటున్నారు. అయితే ఇక్కడ ఇప్పుడు ఈ అమ్మాయి వెళ్ళి ఇప్పుడు కొంత సమాజంలో వచ్చిన మార్పుల వల్ల అమ్మాయిలకు కూడా అవకాశాలు దొరుకుతున్నాయి కాబట్టి వెళ్ళి చంపేసి వచ్చారు. ఇక్కడ అమ్మాయి అబ్బాయిని చంపినా, అబ్బాయి అమ్మాయిని చంపినా అది చట్ట విరుద్ధమే కాకుండా మానసిక రుగ్మతగానే నేనైతే చెప్తానండి. మీకు అంటే పల్లెల్లో కొంతమందికి అర్థం కావడానికి చెప్తానండి. పశువులు ఉంటాయి, అంటే ఒక గేదె దున్నపోతు క్రూరంగా ఎక్కడంటే అక్కడ పోయి గుద్దుతా ఉంటది, కొమ్ములతో చేస్తుంటది. అదే ఆ గేదె కూడా ఎదకొచ్చినప్పుడు చాలా క్రూరంగా అరుస్తూ ఉంటది, పగ్గాలు ఘాటి దగ్గర గుద్దుతాది, తెంపుకొని వెళ్తారు. కొన్ని దూడను ఈనిన తర్వాత ఆ దూడను కూడా కుమ్మి చంపేస్తాయండి గేదెలు కానీ ఆవులు కానీ. మనం మామూలుగా తల్లి బిడ్డ కోసం ఏదైనా ఉంటది. ఇప్పుడు కోడి ఉంది, ఆ కోడి పిల్లని గద్ద తన్నుకోవడానికి వస్తే అది రెక్కల కింద దాచుకుంటది. పొరపాటుగా ఉంటే ఎగురుతుంది, ఆ గద్దని తన్నాలని ఎగురుతుంది. అంటే అది ఆవైనా గేదైనా మన మనుషులమైన కోడైనా ఏదైనా కూడా తల్లి మనసు అది. అలాంటిది అంటే ఒక ఆవో లేదా గేదె తన దూడను తను ఎందుకు చంపేస్తాదంటే దాన్ని అంటే మనం సైకలాజికల్ పోస్ట్ నేటల్ సైకోసిస్ అంటాం. ప్రసవానంతరం వచ్చే సైకోసిస్ లక్షణాలు. అలాగే పోస్ట్ నేటల్ డిప్రెషన్ కూడా ఉంటుంది. ఇది పశువులకి ఉంటుంది, మనుషులకు కూడా ఉంటుంది. ఎందుకంటే మనం మనుషులు పశువులు అన్ని కూడా శారీరక సిస్టమ్ అంతా ఒకటే కాబట్టి. ఇలా ఇక్కడ ప్రేమ కోసం తప్పించడం, ప్రేమ పేరుతో హత్యలు చేయడం, ప్రేమ పేరుతో ఆత్మహత్యలకు పాల్పడడం, ప్రేమ పేరుతో చేతులు కోసుకోవడం, ప్రేమ పేరుతో విపరీతంగా ఇవన్నీ కూడా ప్రవర్తన లోపాలు లేదా మానసిక రుగ్మతలుగానే చెప్తానండి. ఎవరైనా కొంతమందికి దీని మీద అవగాహన లేక ప్రేమ అంటే తెలుసా నీకు, ప్రేమ ఎంత మధురని పాటలు పాడద్దు, కానీ ప్రేమ అనేది ఒక పవిత్రమైన అంశం. ప్రేమలో ఇలా కిరాతకత్వం ఉండదు. ప్రేమ హత్య చేయమని చెప్పదు, ప్రేమ చేతులు కోసుకోమనదు, ప్రేమ తలబాదుకోమనదు, ఆత్మహత్య చేసుకోమనదు, హత్యలు చేయమనదు. ప్రేమ ఒక విశిష్టమైన మానసిక స్థితి. ఆ ప్రేమకి మనం హద్దులు, సరిహద్దులు ఇవేమి చెప్పలేము. అలాగే నిర్వచనం కూడా అంత సులభం కాదు. అయితే ఇక్కడ మీరు చెప్పిన అమ్మాయి కానీ ఇప్పుడు ఇలాంటి చేష్టలు ఎక్కువ ఉన్నాయండి. ఇప్పుడు ఆ అమ్మాయి నిజంగా ప్రేమించుంటే, అదే ప్రేమ పవిత్రమై ఉంటే, ఆ అబ్బాయి ఇంకొకరిని పెళ్లి చేసుకుంటే ఆ ప్రేమ వెంటనే త్యాగంగా మారుతుంది. పోనీపో అతను సుఖంగా ఉండని. ఇప్పుడు దేవదాస్ సినిమా చూసాము, ప్రేమ పవిత్రంగా ఆమెకు పెళ్లి అయితే అతను తనంతకు తాను తాగుబోతయ్యాడు, చెడిపోయాడు, కానీ
ఎక్కడా వెళ్ళి ఆమెని బలవంతం చేయలేదు, లేదా ఆమెను పెళ్లి చేసుకున్న ఆ వృద్ధుల్ని చంపను లేదు, కొట్టను లేదు. తనకు తాను దిగులు పడ్డాడు. ఇది కూడా అంటే సైకాలజీ చెప్పండి, అది కూడా డిప్రెషన్ అండి. ఇప్పుడు దేవదాసుని అంటే పవిత్రమైన ప్రేమ అయినా కూడా అతను జీవితాన్ని అంతా వదిలేసి తాగుబోతాయి శాలువ కప్పుకొని కుక్కను పట్టుకొని తిరుగుతున్నా అంటే అతను డిప్రెషన్ లేకి వెళ్ళాడు. అది కూడా మానసిక సమస్య నా ఉద్దేశం అయితే. ఇప్పుడు కొంతమంది రచయితలు దాన్ని ఏమైనా రాసుకోవచ్చు, కానీ నేను చాలా స్పష్టంగా చెప్తా, దేవదాసు కూడా డిప్రెషన్ పేషెంట్ గానే నేను చూస్తాను. ఇక్కడ ఈ అమ్మాయి సైకోసిస్ట్ లేదా అగ్రెసివ్ గా వ్యవహరించింది. ఇలాంటి అమ్మాయిలు చాలా మంది కనిపిస్తున్నారు, అబ్బాయిల్లో కూడా ఎక్కువ ఉంది. కాబట్టి ఇది హార్మోన్ల ప్రభావం అని చెప్తాను తప్ప వ్యక్తులు కాదు. కొంతమందిలో ఇలా సెక్స్ గ్లాండ్స్, సెక్స్ హార్మోన్స్ విపరీతంగా స్పందించి ఆ శృంగార తపనను పెంచి ఆ శృంగారం కోసం విపరీతంగా ప్రవర్తించేలా చేయడాన్ని ఒక మానసిక రుగ్మతగానే అంటాము. చాలా రుగ్మతలు ఉన్నాయి, అంటే అవన్నీ మనం ఇప్పుడు చెప్పుకోలేం, కానీ స్థూలంగా చెప్తాం. ఇప్పుడు ఆ అమ్మాయి ఒక మానసిక సమస్యతో బాధపడుతోంది, ఆ పైచాచిక ప్రవృత్తికి పాల్పడింది. ఇలాంటి వాళ్ళని తల్లిదండ్రులకు చెప్తున్నాను, మీ పిల్లలు ఎవరైనా విపరీతంగా ప్రవర్తిస్తున్న, ప్రేమ పేరుతో అరాచకాలు చేస్తున్న దయచేసి చికిత్స చేయించండి. దయచేసి వాళ్ళు మీరేమి ప్రేమ అంటే ఏమో ఇవన్నీ చెప్తే కూడా వాళ్ళకి ఎక్కదండి. మానసికంగా తీవ్రమైన స్థితిలో ఉన్న వాళ్ళు, అంటే అపసవ్య దిశలో లేదా అపసవ్యంగా ఆలోచించే వాళ్ళు, విపరీత ధోరణిలోకి వెళ్ళిపోయిన వాళ్ళకి ఈ వివేకం నశించిపోతుంది, హితవులు వినరు. కాబట్టి ఇప్పుడు చాలా మంది అబ్బాయిలు అమ్మాయిలు కూడా సోషల్ మీడియా వచ్చినా కూడా ఈ విపరీత ధోరణులకి గురవుతున్నారు. అందరని కాదండి, ఇవన్నీ సరే అన్ని చుట్టి చూసి 5% లోపలే ఉంటారు ఇలాంటి వాళ్ళంతా. 1-2% అండి ఇలాంటి కిరాతక మనస్తత్వం ఉన్న వాళ్ళు, తీవ్రమైన మానసిక రుగ్మతతో బాధపడే వాళ్ళు 5% లోపలే. మరి అంటే 1-2% ఉండొచ్చు. అయితే వీటికి ఎక్కువ ప్రచారం కలిగిస్తున్నాం కాబట్టి ఎక్కువ ఇవి అంటే హఠాత్తుగా ఇలాంటి విపరీతం జరిగితే ఆసక్తిగా అంశంగా మారుతుంది. కాబట్టి మీడియాలో, సోషల్ మీడియాలో దానికి ప్రాధాన్యత పెరుగుతుంది. దీంతో ప్రజలు అబ్బా దేశం అంతా పాడైపోయింది, అమ్మాయిలంతా ఇలా అయిపోయారు, అబ్బాయిలంతా ఇలా అయిపోయారు అనుకునేదానికి లేదండి. అవన్నీ కూడా చాలా తక్కువ మంది ఉన్నారు. ఇవి వాళ్ళకు కూడా మనం చిన్నప్పటి నుంచి వ్యక్తిత్వ వికాసము అవి కల్పించగలిగితే మనిషి తత్వం, ప్రవర్తన, పెళ్లి, ప్రేమ, జీవితం వీటి మీద అవగాహన కల్పించగలిగితే నా మనసు ఎక్కడో కీడించుతోంది, నా మనసు ఎక్కడో దారి తప్పుతోంది, నా మనసు ఎక్కడో నా నియంత్రణ కోల్పోతోంది, ఇది ఒక మానసిక సమస్య అని వాళ్ళు గుర్తించి సైకాలజిస్టును, సైకియాట్రిస్టును కలిసి చేసుకుని, ఇప్పుడు మనకు చూపు సరిగ్గా కనపడలే, ఇలా చూస్తుంటే ఓహో నాకు చూపు లేదు, ఒక కంటి డాక్టర్ దగ్గరికి వెళ్ళాలి, ఐ స్పెషలిస్ట్ దగ్గరికి కళ్ళజోడు వాడాలి అని అనుకుంటాం. లేకపోతే ఇంకేదో ఒక సమస్య ఉంటే ఆ డాక్టర్ దగ్గరికి వెళ్తాం. అలా ఇది మానసిక సమస్యకు నేను లోనవుతున్నాను, ఇది ప్రేమ కాదు, విపరీతమైన వ్యామోహమో తపనకు గురవుతున్నాను, హార్మోన్ల ప్రభావం వల్ల ఇలా జరిగిందన్న అవగాహన ఉంటే వాళ్ళు వెళ్తారు. తలనొప్పి వస్తే ఎంత సహజంగా డాక్టర్ దగ్గర పోయి చూపించుకుంటాము, ఈ ప్రేమ నొప్పులు వచ్చినా, ప్రేమ విపరీతాలు వచ్చినా, ప్రేమ తపనలు వచ్చినా తట్టుకోలేని ప్రేమ కలుగుతున్నా, అంటే మనం ప్రేమ కాదు కానీ దాన్ని అలా అనాల్సి వచ్చి అంటున్నాను. అంటే దాన్ని అంతా వ్యామోహమే అంటాను. నేను ప్రేమనే అన్ను, కానీ మళ్ళీ నన్ను వితండవాదో విపరీతంగా కొంతమంది అంటారు కాబట్టి దాన్ని ప్రేమ ముసిగే చెప్తున్నా. ఇలాంటి వాళ్ళు కౌన్సిలింగ్ చేసుకోండి, చికిత్స చేసుకోండి. అలాంటి వాళ్ళని గుర్తిస్తే తల్లిదండ్రులు కూడా నొప్పించో భయపెట్టో బలవంతంగానో చికిత్స చేయిస్తే ఇలాంటి దురాగతాలు తలెత్తకుండా మనం జాగ్రత్త పడచ్చు. చాలా బాగా చెప్పారు సార్. ఎందుకంటే ఇప్పుడు ఇక్కడ మెయిన్ గా మీరు అన్నట్లు ఏంటంటే తల్లిదండ్రుల బాధ్యత కూడా చాలా ఎక్కువ ఉంటుంది. పిల్లలు ఎలా ఉంటున్నారు, ప్రవర్తనలో మార్పు ఏం వస్తుంది అన్నది ఎప్పటికప్పుడు వాళ్ళు అసెస్ చేసుకొని వాళ్ళ సొంత పనులు ఎంత బిజీగా ఉన్నా కూడా పిల్లల మీద అంతే కనుక ధ్యాస పెట్టగలిగితే ఇలాంటివన్నీ చాలా మటుకు కూడా అరికట్టచ్చు. కాకపోతే మీరు అన్న పాయింట్ ఒకటి కరెక్ట్. ఈ రుగ్మతలు అనేది మనకి హెల్త్ వైజ్ ఎలా అయితే ఏదైనా ప్రాబ్లమ్స్ వస్తే డాక్టర్ దగ్గరికి వెళ్తున్నామో, సైకలాజికల్ కూడా మనలో మనకి ఏదైనా మార్పు వచ్చినప్పుడు దాన్ని కూడా అంతే ఓపెన్ గా ఒప్పుకోగలిగితే, అంతే ఓపెన్ గా డిస్కస్ చేయగలిగితే వీటిలో ఇంకెక్కువ మనకి సొల్యూషన్స్ వస్తాయేమో చూద్దాం సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. థ్యాంక్ యూ.